ค่ำคืนนี้ทีมงานบ้านศรีวิไลมีคอนเสิร์ตอีกแล้ว ท่านผู้ชม FC แฟนคลับ เป็นการไปขึ้นแสดงงานอยู่ที่บุญบ้านแห่งหนึ่ง ท่านผู้ชม บ่แม่นงานวัดงานวา เป็นบุญบ้าน เป็นเฮือนส่วนบุคคล เป็นมื้อที่สี่ที่มีงานติดต่อกัน ทักทายสบายดี FC แฟนคลับเนาะ ตอนช่วงเดือน 12 เดือน 1 เดือน 2 โอ้ย อดแท้อดว่า FC แฟนคลับแต่ละคนนี่ คองคอยจะเห็นน้องธิดาลาวขึ้นเวที แต่ละมื้อก็ได้อดเบิ่งแต่ไลฟ์ซอกไลฟ์สด มาตกใส่เดือน 3 นี่ โอ้โห จนว่าเมื่อยพู้นแหละ เสียงคอจนเจ็บ เสียงคอจนแห้ง เสียจนบ่หวั่นบ่ไหว มีงานหลั่งไหลกันเข้ามาทุกๆมื้อ ท่านผู้ชม FC แฟนคลับ พ่อๆแม่ๆ ผู้ใดเป็น FC น้องธิดาลาว บ่ว่าจะอยู่ทางต่างดงต่างแดน บางคนก็เห็นมิดเงียบไป บางคนก็เห็นส่งกำลังแฮงใจมาตลอดเนาะ ทักทายสบายดี FC ทั้งลาวและก็ไทยเนาะ ที่เคารพฮักและนับถือ มาพบมาพ้อกันก่อนนอนอีกคลิปหนึ่งก็แล้วกันเด้อท่านผู้ชม พ่อภูกำลังขึ้นเวทีเนาะ น่าจะเป็นค่ำคืนนี้นี่น่าจะเป็นเฉพาะค่ายศรีวิไล บ่มีศิลปินทางอื่นมาสมทบแน่นอนนะ เขาเจ้าจ้างเวที เขาเจ้าจ้างแบ็กอัพนักดนตรีมา และก็จ้างทีมงานของศรีวิไลไป ทีแรกข้อยก็คิดว่าเป็นงานทางวัด อยู่ทางวัดของอิหยังก็ ลืออำนาจบ่ บาดทีเอาไปเอามาแล้วบ่แม่นทางวัดเด้อท่านผู้ชม เป็นบุญบ้านนี่นะ เห็นป้ายหลังงานนี่นะ นี่นะ ตอนนี้นี่ก่อนขึ้นเวทีพ่อภูศรีวิไลกะ นี่ ลูกๆเต้าๆก็มาขอพร แต่ว่าพ่อภูนี่ขึ้นก่อนหมู่ประเดิมคนแรกเลย ก็ว่าได้เนาะ นี่ แล้วก็มีตัวนี้ท่านผู้ชม บุญบ้านบ่นี่นะ เดี๋ยวๆเบิ่งกันเด้อ แม่นแล้ว งานทำบุญบ้านประจำปีว่าซั่นเด้ ของบริษัทอันนี้นะ บริษัทเพียวมาร์เก็ตติ้ง คันภาษาลาวก็ว่าเพียว คันภาษาไทยก็สิมีหันลิ้นน่ะ เพียวมาร์เก็ตติ้ง น่าจะเป็นการทำบุญบริษัทประจำปีนะท่านผู้ชม นี่ นั่นแสดงว่าปัจจุบันนี่ออกจากวัดจากวาไปแล้ว ที่ผ่านมานี่เฮาก็จะได้เห็นแต่ศิลปินของบ้านศรีวิไลก็ไปหากินตามวัดตามวา ไปช่วยงานตามวัดตามวา พระอาจารย์เพิ่นเมตตาสงสาร อยากให้มีเวทีได้ทำการแสดง เพิ่นก็เอิ้นเข้ามาช่วยการช่วยงาน หลังจากนั้นก็จะมีพ่อๆแม่ๆผู้ที่เพิ่นมีเป้าหมายที่จะทำบุญบ้าน ที่เพิ่นจะทำบุญบริษัท ดังเช่นคือบริษัทนี่ล่ะ เพิ่นเห็นความสามารถแล้วก็ราคาบ่แพง ราคาย่อมเยา สามารถเอิ้นใช้กันได้ ผู้จัดผู้จ้างก็จะเป็นการช่วยเหลือศิลปินเพื่อให้มีเวียกเฮ็ดงานทำ โตศิลปินก็บ่เอาแพง เพื่ออยากมีบ่อนให้ลูกๆเต้าๆแสดงความสามารถตามที่ข้อยคิด มันคงจะเป็นแบบนี้นะ ท่านผู้ชม FC แฟนคลับ มันจึงก่อให้เกิดมื้อนี้ ถือว่าเป็นงานแรก แปลกแหวกแนว บ่อยู่ในวัดในวา เป็นสถานที่ เป็นเฮือนคน เป็นบริษัท นี่ เป็นสิ่งที่ FC แฟนคลับต้องการ อยากให้เป็นแบบนี้แหละ อยากให้น้องขึ้นคอนเสิร์ตแบบนี้แหละ จุดเริ่มต้นที่ดี มันต้องเป็นแบบนี้ FC แฟนคลับเนาะ ตอนนี้พ่อภูกำลังขึ้น และ FC แฟนคลับก็กำลังหลั่งไหลกันเข้าไปเบิ่งไลฟ์สด อยู่ทั้งช่อง YouTube ของพ่อภูศรีวิไล สำหรับข้อยเห็นข่าวแล้วก็พยายามไปสอดส่องว่ามื้อนี้จะขึ้นเวทีอยู่ไส เพราะว่าบ่เห็นผู้ใดบอกล่วงหน้าเด้ ฮู้แต่ว่ามื้อแลงนี่มีงาน มีงาน แต่ว่าบ่เห็นว่างานนี่ขึ้นอยู่ไส ขึ้นให้ผู้ใด หาก็มาเห็นอยู่นำช่องไอเคเนาะ ไอเคศรีวิไล ลาวเป็นผู้บอกว่ามื้อแลงเนาะ มีงานเด้อ จนกระทั่งพ่อภูมาเคลื่อนไหวว่ามื้อแลงมีไลฟ์สดอยู่ช่องพ่อภูเด้อ ว่าซั่น ก็เลยแล่นไปเบิ่ง โอ้ เป็นงานของบริษัทแห่งหนึ่ง ท่านผู้ชม FC แฟนคลับ แล้วป้ายก็ขึ้นเฉพาะบ้านศรีวิไล มีพ่อภู อ้ายเจี๊ยบ อ้ายเค แล้วก็สิมีปรารถนา มีไอ้ แม่เจี๊ยบ น้องธิดาลาว หกคนครบชุดในค่ำคืนนี้ บ่มีผู้ใดมาญาดขึ้นเวที เป็นเวทีของทีมศรีวิไล อยากเฮ็ดหยังเฮ็ดไปโลด อยากฮ้องจักเพลงซัดกันไปโลด แต่ละคนนี่แสดงความสามารถให้มันเต็มที่ โอกาสมาถึงพวกเจ้าแล้ว ถ้าพวกเจ้าแสดงได้ดี ก็สิมีแมวมอง พ่อๆ แม่ๆ บ้านหลังนั้นเฮือนหลังนี้ สนใจ อยากเอาไปเฮ็ดบุญวันเกิด อยากเอาไปเฮ็ดบุญขึ้นเฮือนใหม่ อยากเอาไปเฮ็ดบุญงานบอกงานบวชให้ลูกให้เต้า เขาก็จะเอิ้นใช้บริการไป ท่านผู้ชม จุดเริ่มต้นมันมาแล้ว แรกเริ่มเฮาก็ คันบ่มีเวที เฮาก็สามารถเอาเบอร์กับกลุ่มที่เขาเจ้ามีเวที มีนักดนตรีพร้อม คันกรณีว่ามีคนมาจ้าง เฮาก็สามารถกิ้งก้างหากันร่วมกันไปได้ ในราคาศิลปินหกคนของศรีวิไลในราคาส่ำนี้เด้อ แล้วคันรวมทั้งเวทีกับนักดนตรีก็บวกกันเข้าไปตื่ม มันก็จะครบเซต เฮาทุนน้อย เฮาบ่จำเป็นต้องไปกู้เงินกู้หนี้ยืมสินมาเฮ็ดวง มาเฮ็ดจ้างนักดนตรี แนวนั้นมันลงทุนหลายเกินไปทุกมื้อนี้ เฮามีนักฮ้อง เฮาเป็นนักฮ้อง เฮาก็ไปร่วมมือกันกับพวกที่มีเวที พวกที่มีนักดนตรี พวกที่มีเครื่องเสียง เฮาก็ไปหากินนำกันได้ซั่นตั่วเนาะ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวมันเกิดขึ้นสดๆ ฮ้อนๆ ที่หว่างกี้นี่ ข้อยก็คาดว่าอีกจักหน่อยหนึ่งธิดาลาวก็จะได้ขึ้นเวทีแล้วแหละ ข้อยก็เลยรีบนำเอาข่าว คาบเอาข่าวนี่มากระจายให้กับ FC แฟนคลับ ชาวสะหวันนะเขต ชาวลาว พวกเฮาอยู่ทางฝั่งซ้าย ให้ได้ฮับได้ฮู้ คนส่วนใหญ่อยู่ทางฝั่งไทยก็จะได้เข้าไปเบิ่งไลฟ์สด แต่ยังอีกส่วนหลายอยู่ในประเทศลาวอาจจะบ่เห็นข้อมูลข่าวสารตัวนี้ ข้อยก็เลยนำมาเสนอท่านผู้ชม เบิ่งช่องข้อยปุ๊บแล้วรีบพากันแล่นไปเบิ่งไลฟ์สดอยู่ช่องของพ่อภูศรีวิไล พวกเจ้าจะได้เบิ่งจุใจ มาเบิ่งว่าคอนเสิร์ตมื้อนี้จะมีคนเอาผลหมากรากไม้แบกอีลุงตุงนังไปมอบให้น้องธิดาลาวหรือบ่ ให้ทุกคนกดไลค์กดแชร์ช่องของเจบ่าวลาวช่องนี้เอาไว้ก็แล้วกัน เพราะว่าจบคลิปนี้ คันบ่แม่นมื้ออื่นก็เช่นมื้อแลงนี่แหละ คันมีอีหยังเป็นตาตื่นเต้น ข้อยก็สิเฮ็ดรอบเดิกอีกครั้งหนึ่ง สำหรับคลิปนี้ก็ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นต่อข้อย หรือว่าอยากฝากข่าวๆ ไปหาทางศิลปินทางบ้านศรีวิไล โดยเฉพาะคือน้องธิดาลาว ก็สามารถคอมเมนต์ประกอบคำคิดคำเห็นมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้น่าจะลาท่านผู้ชมไปก่อน สิไปอาบน้ำ ยังบ่ทันอาบน้ำ ได้กินข้าวปุ๊บก็มานั่งเฮ็ดข่าวก่อน บ๊ายบาย สบายดี